హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అక్క స్వీట్ హోమ్. ఈరోజు నేను కషాయం చేస్తున్నానండి. వెదర్ చేంజ్ అవ్వడం వల్ల మా అబ్బాయికి జలుబు దగ్గు వచ్చిందండి. వాడికి కషాయం చేస్తున్నాను, అలాగే మీకు చూపిస్తున్నాను. వాటికి కావాల్సిన పదార్థాలు: 1 కప్పు వాటర్, 5-6 తులసి ఆకులు, 5-6 మిరియాలు, 1 టేబుల్ స్పూన్ బెల్లం. తయారు చేసే విధానం చూపిస్తానండి. ముందుగా స్టవ్ వెలిగించి గిన్నె పెట్టేసుకున్నానండి. ఇప్పుడు 1 కప్ వాటర్ వేసుకున్నాను. ఇందులో మిరియాలు వేస్తున్నాను, తులసి ఆకులు వేస్తున్నానండి, బెల్లం వేస్తున్నాను. మరిగించుకోవాలండి. 1 కప్పు వాటర్ని 30 కప్పు వాటర్ వచ్చేంతవరకు మరిగించుకోవాలి. దీన్ని సిమ్లో పెట్టి మరిగించుకోవాలండి. ఓకేండి, వాటర్ మరుగుతుంది, ఇలా మరిగించుకోవాలి. ఇది ఇంకొంచెం మరగాలి. కషాయం రెడీ అయిపోయిందండి. స్టవ్ ఆపేస్తున్నాను. ఇప్పుడు ఈ కషాయం బాగా చల్లారిన తర్వాత వడకట్టుకుందామండి. గోరువెచ్చగా అయిపోయిందండి, ఫిల్టర్ చేసుకుంటున్నాను. కషాయం రెడీ అయిపోయిందండి. దీన్ని మీరు కూడా ట్రై చేయండి. వాతావరణం చల్లగా ఉన్నప్పుడు మీ పిల్లలకి ఇలా చేసి ఇవ్వండి. అలాగే జలుబు దగ్గు వచ్చినప్పుడు కూడా ఇవ్వండి, త్వరగా తగ్గిపోతుంది. మా బాబుకి నేను అలాగే ఇస్తానండి. దీన్ని తీసుకోవడం వల్ల వైరల్ ఫీవర్స్ ఏవి రావండి. ఆరోగ్యంగా ఉంటారు పిల్లలు. మీరు ట్రై చేయండి. లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్.